ও ভাইয়ে অলরেডি হে একটা ম্যারিড ফুয়া, দুই বাচ্চার, দুই নার মা নানি তুমি? তুমি দুই বাচ্চার মা নানি? একটা বিয়াতি ফুয়ায় 14 বছরর একটা ফুড়িরে বাগাইয়া নিছে গিয়া। পুরা ভিডিও দেখো, দেখলে জিনিসটা বুঝতে পারবা। তো চলো, সময় নষ্ট না করিয়া ভিডিও স্টার্ট করি। কিতা খবর গাইজ, বালা আছইন নি? আর আশা করি আপনারা সব বালা আছইন। আর থুড়া অ্যাডজাস্ট করিলাইও, বুঝছো না নি? থুড়া নয়েজটা বেশি আইতে পারে, কারণ আমি এখন নর্মাল এমনে রাস্তার ধারো উবাই আমি ভিডিও করিয়ার। তার মানে কিতা অইছে, একটা ফুয়ায় আর কি, ফুয়াটা বিয়াতি, তার দুইটা হুরুতা আছে, আর হে 14 বছরর একটা ফুড়িরে লইয়া চুপ্পু দিছিল বেঙ্গলোর। তারপরে কিতা অইছে, আমরার যেন ও জসিম ভাই যেন, ফাকনা বাংলার জসিম ভাই, এইন ধরছইন তারে, রনি ভাই এই বিষয়ে আগে ভিডিও বানাইছিলা। জসিম ভাই ইটারে ধরছইন, ধরার পরে কিতা অইছে, একটা আমার গেছে ভিডিও ক্লিপ আছে, আপনারা ভিডিও ক্লিপটা পয়লা দেখিলাউক্কা। আসসালামু আলাইকুম। আইজ থাকি 28 দিন আগে, মানে, ও ভাইয়ে অলরেডি হে একটা ম্যারিড ফুয়া, দুই বাচ্চার, দুই নার মা নানি তুমি? তুমি দুই বাচ্চার মা নানি? বাপ। মানে আমার উরুস দিন বাদে, হ্যাঁ? একটা বাপ। হ্যাঁ, দুই বাচ্চার মা। তুমি মনে করো একটা 15 বছরর ফুড়িরে বাগাই দিয়েছে, হ্যাঁ? তে আমরা রনিদায় ভিডিও বানাইছইন, আর আমরারে কইছলা, আর তোমাতানোর দোয়ায় আমরা মনে করো, আমি আর শামীম ভাই, আমার লগে থাকইন শামীম ভাই, আমরা মনে করো, আর ও ব্যক্তি মানে যে ফুড়িরে লইয়া যে এরার ফ্যামিলি আইছলা, আমরা তারে মানে কামিয়াব অইছি ধরিয়া, আর এখন তারে নানি আমরা বাড়িত লইয়া যাইমু। হ্যাঁ, আমরা বাড়িত দিবি নি আমরার লগে? হ্যাঁ? যেলা সমাধান অয়, ওলা তুমি রাজি আছো তো? আর তারে লইয়া যাইমু, আর তুমি তাইন ওগুলা তারে দেখো তুমি তাইন, হ্যাঁ? আর নেক্সট টাইম মানে যত মানুষ আছো, সবরে আমি একটা এসএমএস দিয়ার। মানে বিয়া করো, 18 বছরর আগে যখন মামায় যখন গভর্নমেন্টরে যদি মনে করো, ইয়ো, গভর্নমেন্টর মাতর ভ্যালু দেও না, যখন মামায় কইছে, যখন আমি অত দারোয়ান ছিলি, মামায় যখন কইছে যে মনে করো 18 বছর আগে বিয়া করতায় না, তোমরা যদি অত যদি হাউস থাকে, তাহলে এক কাম করিও, আজকাল রবার বার অই গেছে, আর তুমি এক কাম করিও বন্ধু, জেলো গিয়া যেন রবার ইউজ করিও, হ্যাঁ? আর ভিডিওটা রনিদা তুমি তোমার কাছে দিলাম, তোমার ভাইরে আর শামীমরে আর আমরা বাক্কা কথা দিছলায়, আমরা কামিয়াব অইছি আর তারে আমরা বাড়িত পাঠাইয়ার, বুঝছো নি? ইনোর জেলো দিলে নানি মারি লইবা। আর দেশর ফুয়া হিসাবে মনে করো তারা ইনোর আমরা জেলো দিয়ার না। কিতা শামীম ভাই, তুমি কিছু, তুমি যাও, তোমরা কও। না, না, এখন ঠিক আছে, তাড়াতাড়ি আপনি রাস্তা আমরা তো থইয়া যাইমু, তাড়াতাড়ি। আচ্ছা, আমরা তো তোরে থইয়া দিতাম গিয়া ইনো। মানে, আমরার মনে বাগনি লইয়া যাইমু গিয়া। মানে, তুই মনে করো এখন ওখানে সামনে দিকে মনে করো, মানে, তুই মানে মর্জি দিয়া যারে নি আসাম। তখন তুমি যাইবা নি বাড়ি? বাড়িতে বউ বাবা, বাবা, বাবা। বউ যায়, কিন্তু ইয়াত 18 বছর, 14 বছর ফুড়ি গুলি চালাই আসলায়। হো না? বউ দেখা তো হুরুতা বেটি আর গুলি চালাই আসলায়, বুড়িয়া যাইবো, হো। শামীম ভাই, কম সময় শর্ট করিও, হ্যাঁ? হো না? সময় কম। আর জীবনে করতে না তুইলা। দুই হাতে কানো ধর। কানো ধর। কানো ধর। ও জীবনে কোনো ফুড়িন্তর কোনো মানে মা বাপর ইলা মানে করতাম না। করতাম না। আর বাকি সারারে আছে মধ্যে বাইনে ওলা করে না, না, ওলা ফিটা খাইবায়। ও। কস না, ফিটা খাইবায় কো। আর যারা করবা, ওলা ফিটা খাইবা। কো, যদি মনে করো 18 বছরর আগর ফুড়িন্তরে বিয়া করলে নানি পাবলিকে ধরে ফিটিবা। ওখান কো। 18 বছরর আগর ফুড়িন্তরে বিয়া করলে পাবলিকে ধরে ফিটিবা। শামীম ভাই। ঠিক আছে। না, তুমি মানে এখন আত লামাই দে। এখন তুই তোর মর্জি মতো মনে হয় আসাম যারে না, আমরা তোরে জবরদস্তি দিয়ার। মর্জি মতো। মর্জি মতো নানি, খুশ তো? হ্যাঁ? বাড়িত গিয়া তোর বউ বাচ্চা এখন সুন্দর করে দেখিস, হ্যাঁ? কিতার লাগি জানোস কিতা কইছি, হ্যাঁ? হুরুতার কদর জানোস না, বিয়া করিলে তো মানে, হ্যাঁ? আরাক বেটির জিন্দেগি আর আরাক ফুড়ির জিন্দেগি নষ্ট করছস, যা এখানে আমরা দেখা যাইবে, হ্যাঁ? ইলা করিস না, শামীম ভাই, অতখান ইতি দিয়া স্মৃতি শেষ, হ্যাঁ? যাই হোক, আশা করি আপনারা ভিডিও ক্লিপটা দেখতে পারছইন যেন জসিম ভাইয়ে করছইন ইতা, আমরা ফাকনা বাংলার জসিম ভাইয়ে যেন এই মানুষটারে ধরছইন না, বুঝছইন না নি? মানুষটারে ধরছইন, ফুড়িটারে ধরছইন, কিন্তু ফুড়িটারে ইন দেখাইতে পাররা না। কিন্তু মানুষটা দেখউক্কা অলরেডি তার বাড়িত বেটি আছে, দুইটা হুরুতা আছে, আর হে লইয়া গেছে গিয়া 14 বছরর একটা ফুড়িরে, যে জাগাত মামায় লাগাইছে যেন বাল্য বিবাহ টোটালি নাই, 18 বছরর তলে যেতা ফুড়িন আছইন, ইতারে টোটাল বিয়া দেওয়া নাই। এর বাদেও দেখরাইন বেটা, হে বেটা বিয়াতি জোর জবরদস্তি লইয়া গেছে গিয়া। তো যাই হোক, জসিম ভাইরে ধন্যবাদ জানাই যেন তুমি এমন একটা বালা কাম করছো নানি, যেন ধরিয়া আবার তারে যেলা দেশো ফাটাই দিরে, ইটা একটা বউত বালা কাম। আর জসিম ভাইরে ওখানো কইয়ার এইরকম ভাবে বালা কাম করিয়া যাও, আর ওলা আগুয়াইয়া যাও। আর কিন্তু আরেকখান আমি জানাইয়ার যেন জসিম ভাই আর একটা জিনিস কইছইন যেন বেঙ্গলোর যুদিন কেউ ইলা যুদিন বাগাইয়া লইয়া আইতে চাও, তা অইলে বুঝিও মানে বাপ আছইন নি ন, জসিম ভাইয়ে কইছইন। মানে এর লাগি আমি কইয়ার, যুদিন এখন থাকি হিবা জুবাই বুঝইন, যুদিন কেউ এরকম কুনু মেয়েরে যুদিন বাগাইয়া নিছইন না নি, ইলা বালা কথা, আমরা জসিম ভাইরে কন্ট্যাক্ট করবা। তাইন দেখছইন নি কিলা ধরিয়া এখন তার আতে নাতে ধরিয়া বাড়ি দিতরা। তো ওলা মনো করউক্কা একটা হেল্প অইবো। অ্যাকচুয়ালি এই জিনিসটা বন্ধ অউক, বন্ধ অওয়া বালা, বুঝছো না নি? আর খাস করি এই বাগাই নেওয়াটা বেশি করি বন্ধ অইতেউ লাগে। আর যুদিন ইবাদি বুধবাইন কেউ এইরকম ভাবে বাগিয়া গেছইন, লইয়া গেছইন, তে জসিম ভাইরে ফোন করিও, চুপুত করি, জসিম ভাইর লগে কন্ট্যাক্ট করিও, বা জসিম ভাইর লগে কন্ট্যাক্ট করতে পারেন, আমরার লগে যুদিন কন্ট্যাক্ট করতে পারে, অসুবিধা নাই, আমরা জসিম ভাইর লগে মিলাইয়া দিমু। তাইলে জসিম ভাইয়ে লাইনটা করবো বালা। তো যাই হোক, জসিম ভাইরে ধন্যবাদ দিয়ার এই কামটা ইয়ে করার লাগি, আর তারার বাড়িত পৌঁছাইয়া দেও, আর বাদ বাকি তো আর আইনে করবো কিলা কিতা করা লাগে। আর ভিডিওটা বেশি করি শেয়ার করিয়া দিও।